อ๊ะอายเป็นเด็กยอดกตัญญู ชิงลงมืออวยพรวันเกิดให้ผู้มีพระคุณเช้ามื้อนี้ก่อนหมู่หมดทุกคน กราบทักทายสบายดี FC ทุกๆ ท่าน FC ทุกๆ คนเนาะ มาพบมาพ้อกับข้อยเจบ่าวลาวในคลิปนี้ตอนเช้าๆ ท่านผู้ชม อากาศก็สดชื่นแจ่มใสดังคือทุกมื้อนี้เนาะ อากาศก็ถือว่าปกติ มีลมพัดมาแหน่หน่อยหนึ่ง อากาศเย็นๆ ตอนเช้า มันก็จะฮ้อนๆ ในช่วงตอนสายๆ บ่ายๆ เนาะ ทักทายสบายดีนำทุกคนในเช้ามื้อนี้เนาะ FC ของเจบ่าวลาวทั้งสองฝั่งโขง เสียงคอเจบ่าวลาวก็จะเจ็บๆ หน่อยหนึ่ง รู้สึกว่ามันระคายเคืองเนาะ บ่ว่าจะอากาศหนาวอากาศร้อน มันมีโอกาสเฮ็ดให้เฮาเป็น เขาเอิ้นว่าหยัง ทอนซิลอักเสบเนาะ รู้สึกว่ามันระคายเคืองหน่อยหนึ่ง เพราะว่าอิหยัง ยามหนาวเฮาก็หนาว หนาวแล้วมันก็สิมีโอกาสเป็น แต่ว่ายามร้อนอย่าคิดว่ามันบ่เป็นเด้ มันร้อนหลาย คนนิยมกินน้ำเย็น เอาน้ำไปแช่ตู้เย็น กินน้ำแข็ง ไปกินน้ำอยู่ทางนอก น้ำอัดลมผสมน้ำแข็ง กินไป บัดนี้มันมากระทบเด้ ทั้งภายนอกร้อน ทั้งในว่าเย็น มันก็เลยเฮ็ดให้ก่อเกิดเจ็บคอได้ ท่านผู้ชมเนาะ ต้องมีสติระมัดระวังโตเด้อ พบพ้อกันมื้อนี้ก็เป็นเรื่องราวดีๆ จากศิลปินโตน้อย ลูกของพ่อๆ แม่ๆ เนาะ ซึ่งมันเป็นมื้อที่สำคัญอีกมื้อหนึ่งเด้อ สำหรับตัวน้องอ๊ะอายเด้อ ท่านผู้ชมเนาะ ถ้าน้องอ๊ะอายพลาดมื้อนี้ไป หรือว่าน้องอ๊ะอายลืมมื้อนี้ไป ก็จะเจอคนอื่นมาคอมเมนต์ด่าต่อว่าต่อขานว่าเป็นเด็กเนรคุณ เด็กบ่ฮู้ความเนาะ ข้อยเชื่อว่านะ ถ้าผู้ใดติดตามน้องอ๊ะอายไปเบิ่งที่แอปส่วนตัวของน้องอ๊ะอาย แอปฟ้า ก็จะเห็นว่าเนาะ มื้อนี้น่าจะเป็นคนทำอิด บ่แม่นคนสุดท้าย คนทำอิดหรือบ่ ที่เคลื่อนไหวนิ่งติงเกี่ยวกับเรื่องนี้ 1 ชั่วโมงผ่านไป น้องอ๊ะอายออกมาเคลื่อนไหวว่า แฮปปี้เบิร์ธนะคะ คุณย่าหน้าแหล่ ว่าซั่น อีหล่าขอให้ย่าสุขภาพแข็งแรง ร่ำรวย ร่ำรวย รวยแล้วก็รวยอีก ขอให้หมดหนี้หมดสิน สิ่งที่หลานทำให้คุณย่าหนักใจ อีหล่าขอโทษด้วยนะคะ รักค่ะย่าหนู หลังจากที่น้องอ๊ะอายเคลื่อนไหวแบบนี้แล้วก็มีคนให้ความสนใจหลากหลาย ท่านผู้ชมเอ้ย มีคนมากดใจให้ กดไลค์ให้ ตั้งว่า 2,000 กว่าครั้ง คนมาคอมเมนต์เกือบ 500 กว่าคอมเมนต์ คนกดแชร์ไปเกือบ 100 กว่าแชร์ ท่านผู้ชม มันเป็นมื้อสันวันดี เป็นมื้อที่ประสูติของคนว่าบอสนุ ซึ่งเป็นคุณย่าของน้องอ๊ะอายอีกคนหนึ่ง เขาเอิ้นว่าเป็นคนหนึ่งแหละ เป็นตัวตั้งตัวตีผลักดันซุกยู้ลากดึงน้องอ๊ะอายออกจากโคลนออกจากตม แม่นแหละ ทุกคนก็ว่าเป็นเพราะบอสนก พงศกร น้องอ๊ะอายจึงได้มายืนอยู่จุดนี้ แม่น บอสนก พงศกรเป็นผู้ดึงมา แต่ถ้าบ่มีย่านุเป็นผู้ดูแลคลุกคลีอ้อมข้างอ้อมแอว บ่คอยเป็นภัย บ่คอยเป็นเกราะป้องกันให้น้องอ๊ะอาย น้องอ๊ะอายก็บ่สามารถมาอยู่ในจุดนี้ได้ คันถ้าอาศัยแต่พ่อนก น้องอ๊ะอายคงจะบ่มีจิตใจทุ่นเที่ยง บ่มีกำลังจิตกำลังใจมากไปกว่านี้ แต่ว่ามีพ่อนก พงศกร มีย่านุเป็นตัวเคียงข้าง มันจึงเฮ็ดให้ชีวิตของเด็กน้อยคนนี้สมบูรณ์ สมบูรณ์แบบเนาะ บ่ต้องคิด บ่ต้องห่วงอิหยัง บาดนี้ เฮามาฟังคอมเมนต์ของบรรดา FC แฟนคลับ เขามีคำคิดคำเห็นแนวใด จึงว่าพากันมาให้ความสนใจหลายแท้เนาะ เดี๋ยวจะไปอ่านสู่ฟัง ป๊า คนมาคอมเมนต์คือมาหลายแท้ เดี๋ยวมาฟังในคอมเมนต์แรก ขอให้ย่านุอีหล่าน้อย สุขภาพร่างกายแข็งแรง ปังๆ ร่ำๆ รวยๆ ผู้ที่สองว่าสุขสันต์วันเกิดจ้า คุณย่านุสุขภาพแข็งแรง ร่ำรวย ร่ำรวย เห็นบ่ล่ะ คนอื่นน่ะ ย่านุมาเฮ็ดต่อน้องอ๊ะอายแนวใด FC ของน้องอ๊ะอายก็ปฏิบัติย่านุด้วยความฮักความแพงแบบนั้น ท่านผู้ชมเนาะ ขอให้ย่านุมีสุขภาพแข็งแรง ร่ำรวยยิ่งๆ ขึ้น ขอให้ย่านุอีหล่าสุขภาพแข็งแรง ร่ำรวยยิ่งๆ ขึ้นไปเด้อ ว่าซั่น ส่วนใหญ่แล้วก็จะเป็นคือกัน Happy Birthday to ย่านุนะคะ ขอให้ย่านุสุขภาพแข็งแรง ร่ำรวยเฮงๆ ยิ่งๆ ขึ้น อีหล่าน่าฮัก ย่านุหลงฮักบ่ไหว น่ารักมากว่าซั่น มีความสุขมากๆ ครับ สุขภาพแข็งแรง ขอให้บ้าน หมายถึงว่าขอให้บ้านดูสุขภาพแข็งแรง เป็นที่พึ่งของอีหล่า ดูแลอีหล่าไปนานๆ ครับ คืนนี้อีหล่าต้องมีเซอร์ไพรส์ย่านุแน่นอนว่าซั่น แล้วก็มีคนมาตอบว่า หลานไปสอบครบ 3 วันแล้วติจ้าลุง ว่าซั่นเด้ คืนนี้หลานมาทำการแสดงปกติครับ ว่าซั่น จ้า ว่าซั่นเด้ เนาะ คนต่อมาว่า ดีใจจัง อะอาย กลับมาแสดงตามปกติแล้ว ซื้อกลุ่มปิดเข้าไปรออีหล่าแล้วจ้า โอ้ สุดยอดหลาย สุดยอดหลายเด้อ อวยพรวันเกิดย่านุ ยังไม่วาย กัดย่านุอีกเนาะ หลานสาวคู่หูคู่ฮา โอ้โห สุขสันต์วันเกิด สุขภาพแข็งแรง แฮปปี้เบิร์ธเดย์ย่านุค่ะ มีความสุขมากๆ นะคุณย่านุ ของหลานอาอาย สุขภาพแข็งแรง ร่ำรวยร่ำรวย คุณย่านุสุขภาพแข็งแรง สุขสันต์วันเกิด ขอให้มีแต่สุขภาพแข็งแรงร่ำรวย ส่วนใหญ่แล้วก็จะเป็นแบบเดียวกันเนาะท่านผู้ชมเนาะ เด็กดีที่หนูทำได้ ก็เป็นเด็กดี คุณย่านุทำให้ดีที่สุดแล้ว สุขสมหวังทุกประการครับ ย่านุของหลาน ว่าซั่นเด้ท่านผู้ชม อันนี้ก็คือคอมเมนต์คร่าวๆ ส่วนใหญ่แล้วจะเป็นการส่งกำลังจิตกำลังใจ ส่งคำอวยพรไปให้ย่านุของน้องอาอาย แล้วก็มีบางคอมเมนต์ มีบางประโยค ก็แม่นเขียนตรงถึงน้องอาอายว่าเป็นคนดีแนวนั้นแนวนี้เนาะท่านผู้ชมเนาะ เอาคลิปนี้ข้อยก็เป็นตัวแทนของพี่น้องชาวลาวขออวยพรวันเกิดให้บอสนุเนาะ หรือว่าย่านุของน้องอาอาย ซึ่งเป็นบุคคลหนึ่งที่มีความสำคัญ ถ้าบ่มีลาวก็บ่มีน้องอาอายในวันนี้นะท่านผู้ชมเนาะ น้องอาอายอาจจะบ่มาถึงในวันนี้ เพราะฉะนั้นแล้วข้อยก็ขออวยพรใส่เนาะ ให้เจ้าจงมีสุขภาพแข็งแรง ปรารถนาสิ่งใดขอให้ได้สิ่งนั้น ขอให้ถืกเลขถืกเบอร์ ขอให้ถืกหวย รวยพันล้าน และก็ช่วยน้องอาอายสร้างสา เฮ็ดให้อาอายมีชีวิตที่ดีขึ้นกว่าเก่า ดังแล้วดังอีกเนาะ เอาคลิปนี้ก็ขอฝากฝังไว้ส่ำนี้ FC ของเจบ่าวลาว ไผมีคำคิดคำเห็น มีคำตำหนิติชมแนวใดก็ส่งข่าวมาได้เนาะ ฝากทุกคนกดไลค์ กดแชร์ กดติดตามให้เจบ่าวลาวแน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณาเนาะ เอาคลิปนี้ฝากไว้ส่ำนี้ ขอกล่าวคำว่าสบายดี บ๊ายบาย